ห็ดบดครับ เห็ดบด ออกฝนตกเนาะ เห็ดบดเกิดที่แม่แจนี่ อันนี้พอดีหลังเขียวครับ น้ำจิ้มซะก่อนครับ น้ำจิ้ม เบิ่งเก็บเห็ดบดครับมื้อนี้ ครับ สวัสดีครับ พ้อกันมื้อนี้ พาพี่น้องเฮาเบิ่งหยังล่ะแม่ เก็บเห็ดบดครับ เก็บเห็ดบด กำลังพอดีงามครับ โอ้ นะครับ ออกต้นซี่ ต้นซี่ หลังจากฝนตกครับ เห็ดบดก็เกิดครับมื้อนี้ ขึ้นภูครับ ย่างไกลครับ เดินทางไกลครับมื้อนี้ โอ้ บ่ได้ก็ซ่าง ไปเฮา ขอน ขอน นี่ครับ เสียเบิ่งอันนี้ครับ พี่ แม่นเบิดครับ พี่ แม่นเบิดครับ พี่ เสียเบิ่งครับ โอ้ เดี๋ยวไป เดี๋ยวไป พี่ครับ เดี๋ยวไป เดี๋ยวไป พี่ครับ พี่ครับ โอ้ย เกิดสุดขอนเอาโลดครับ เกิดสุดขอนครับ เกิดสุดขอน พุ้นนะ พุ้น แม่นเบิดครับ พุ้น เก็บเห็ดครับ เก็บเห็ดบัดนี้ ออกแล้วก็เห็ดบดออกบาดนี่ เก็บเห็ดครับ โอ้ สมย่างไกลอยู่ สมย่างไกลอยู่ เดินทางไกลครับมื้อนี้ เขาคือบ่เก็บ บอกเลยยัง โอ้ เก็บซอยกัน เดี๋ยวนะ ต้องฟ้าวครับ รถนี้เนี่ยนะ ซับเปียก คู่กันครับ คู่แท้เนาะ ผู้ลุงนึกหลาย ครับ กล้องที่ซับเปียกได้ รถของ รถติดกระดาษอยู่ก็หาย ของธรรมชาติครับ เก็บนำกันเด้อครับเด้อ หลายแท้ๆเด้อ อยู่ใกล้กะเดมือมาโลด แต่สะอ่อนอีหลีเด้ เดมือมาเก็บนำโลดเด้อครับเด้อ นี่เก็บโลด บ้านพอดีงามเนาะจ้ะ บ่ได้หลายคือมื้อนี้ ถึงมันถืกฝนซะแน่แหละเนาะ ฝนมารินใส่มัน มันก็เลยใหญ่เร็ว พอบ่ล่ะกะตา โอ้ย บ่พอหรอก คือแม่นเบิดทั้งหมดน่ะ ผลงาน แม่นครับ แม่นเบิดครับ เทิงสิย่านได้ล้นกะตาอยู่ ของพายเท่านั้นเด้ ใส่ถุงพายครับ ล้นกะตาเลยมื้อนี้ พอของดีครับ ขอนเดียว ขอนเดียวก็เต็มตาเลย เอาหมดแล้วบ่อยู่หั่น บ่ ยังอยู่ห้วยไหม คือมันทางไป ก็เขานั่นล่ะหักเก็บกองเอาไว้ แม่นบ่ นำมาทางไป กูบ่ได้หักเลย เนี่ย ดอกนี่ เก็บโอนเขาหักกองไว้คือกัน โอ้ย เทิงสิแม่ นี่นะครับ ตาสะอ่อนครับ ตาสะอ่อนคัก สิล่ะครับ กดติดตามไว้เลยครับ คันอยากเบิ่งทีเด็ดจังสิ ได้เบิ่งแน่นอนครับ กดติดตามไว้เลย คันมักก็ได้ ฝากไว้นำแน่ครับ ได้ลุ้นกันแน่นอน หาอยู่หากินจังสิเนาะ แน่แม่ อันนี้เนาะ อันอยู่ขอนนี่แม่ อยู่หม่องนี้ ดอกใหญ่คัก ส่ำกันคัก ถือเอาก็ได้กะตา มันหนัก ว่างมดอกกระเจียวแหลม ๆ เราเก็บดอกกระเจียวเซ้ยอยู่ โอ้นน่ะ เก็บกันเด้อครับเด้อ มาพ้อจั่งซี้ ขอนบินนี่ล่ะ เพิ่นเอิ้นขอนบินเนาะ รุ่นขอนบินตัวนี้ บ่หาเสือกผูกขอนไว้ก่อนเก็บ รุ่นขอนบินของแท้ครับ เดี๋ยวเก็บขอนนี้แล้วก่อนจะสิเก็บซอยบัดนี้ พู้นครับ สิเบิ่ง พาเบิ่งอีกขอนหนึ่ง จะสิเก็บซอยแล้ว ขอนที่ธรรมชาติเนาะ ดอกนี้เป็นตาดี อ่ะ เก็บน้ำเก็บเขาดอกแล้วหอม อันนี้เห็ดบดหยังซะ บดฝนตกค่ำขอ บ่ จำปีดอกมัน บ่แม่นเขาดอนบ่ ฝนตกใหม่ เขาก้างเขาดอเขาอย่างนั้นเดือนพุ่น โอ้ เต็มตาเลย ขอนเดียว ถุงกระติกมา ในถุงเอาผักหวาน ถ่ายผักหวานออก เฮ็ด เฮ็ดหยัง อีหลาม อีเปียก โอ้ กัดกันบ่ งูอีหลาม สมุนเพิ่นก็กัดกัน ครับ ออกเทื่อนึงล่ะ พี่ แต่ขาเขียวมันส่งมันไงมาบ่รุ่นมันอำนำขึ้นอีกเดี๋ยวนี้ พี่ นี่เนาะ เบิ่งนำกันครับ เบิ่งนำกัน มาเบิ่งเด้อ วิธีเก็บเห็ดบดเป็นสิล่ะ ของแท้ธรรมชาติครับ อันนี้ ธรรมชาติสร้างขึ้นเนาะ ยามนั้นเพิ่นหยอกกันมาดีๆ ดอก หอยเพิง เสียไปขายตลาดหอยเพิง ยามมาเพิ่นหยอกกันมาดีๆ เลย มาฮอดหม่องอัน ฮอดป่าแล้วเพิ่นนั่นกัดกันบ่ แล้วครับ ตลาดสดหอยเพิงบ่แม่ ตลาดสดหอยเพิง ผ่านไปผ่านมาก็อุดหนุนก็ได้ แวะเบิ่งครับ ตลาดสดของป่า ยายพลได้เก็บใส่ถุงเลยเด้ หล่นกะตาแล้วว่ะ ฝนก็ตกรินจักหน่อยครับมื้อนี้ อากาศ เข้าบรรยากาศหน้าฝนอีหลี หลังจากแล้งมาโดนเนาะ ว่าสิบ่มีฝน สงกรานต์ก็บ่มีฝนหยังมาตกให้ คุ้มค่าเลยครับ ขุดมันแล้ววัน ว่าแต่ขุดมันแล้วครับ เที่ยวดงเที่ยวป่า ได้แล้วขอนหนึ่ง อีกขอนสอง ดีแล้ว ขอนที่ ขอนวิวพ่อ นี่ นี่ครับ อันนี้เอานี่ละ ใกล้ๆ นี่ละ ใกล้ๆ เฮานี่ละ ขอนนี้ครับ เป็นตาสะออนครับ ขอนนี้ดอกก็ออกบ่ดอน ออกอยู่คือกัน ครับ สมุนเพิ่นก็ได้ ติดกินกระแตบ่จัก มันติดกินเห็นหัวโตด้วยนะ เห็นหัวโตมันเหรอ คือสิอยู่ใกล้แท้ ไล่มาสิ สมุนเพิ่นเพิ่นครับ น่ะ ไล่มานี่สิ น่ะ เขียดตะปาด เขียดตะปาดก็อยู่ในสวนดอกเห็ดนี่ เออ ไปล่ะ ดีมันดอกเห็ดป่ะ นี้แต่ฮากก่อนเห็นบ่นี่ อันนี้แต่ฮากก่อน เอาบ่เนาะ บ่เอา บ่เอา เฒ่าโพด เอา น่ะ โอ้ย จะอยู่ไสดอกโตมันหั่น เห่ากระแตก็บ่จักครับ จักอยู่ไสดอกเว้ย ปลายไม้พุ่นละ ปลายไม้ละ เฮ็ด เฮ็ดเป็นตะมุนให้เขาอัน นี้ มุนให้หญ้าบ่อนนี่ เบิดแล้วบ่พ่อ ไป ไปพุ่นบาน เบิ่งอีกครับ เบิ่งอีก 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 พุ่น พุ่น น้องถาม ไปพุ่นบาน เก็บเห็ดครับ เก็บเห็ดบัดนี้ เก็บซอยให้เพิ่นก่อน ขอนนี่ก็บักหลายเลยครับ ไปกันหลายๆ เลย สิบ่ได้หาแนวมาใส่อีกบ่พ่อ โอ้ย ถุงยางแล้ว เตรียมผักหวานออกก่อน ล้นกะต่าครับ ขอน คุณว่าให้เก็บไป เออ จะเอา จั่งเล็บเอาอีกบ่ จั่งใด เอาบ่เบิดครับ เก็บเบิดแนว เบิดแนวเปล่า เบิ่งเดี๋ยวตาเลยได้บาดนี่ หาเก็บใส่ถุงยางเลยได้ครับเว้ย ครับ โชว์ผลงานรอบนี้ก่อน เดี๋ยวสิเบิ่งอีกรอบหน้าครับ พอเป็นน้ำจิ้มกันไป สลับสับเปลี่ยนกันไปเนาะ พอให้พี่น้องได้ลุ้นนำครับ ได้ติดตามนำ ก็สิเบิ่งอันเดียวเบิดก็สิบ่จุใจครับ มันบ่ตื่นเต้น รอให้ตื่นเต้นซื่อๆ นี่ รอติดตามพุ้น โชว์ในกะต่าในแม่พุ้น ทั้งพุ้น ก็สิใส่นำกันเบิดก็สิย้านพี่น้องบ่ตื่นเต้นเนาะ ให้ได้ลุ้นนำแน่ เต็มต่าเลยครับ เห็ดขอนเดียว เอา พ้อกันคลิปหน้าครับ พ้อกันครับ พ้อกันครับ